따뜻한 감성과 함께 힐링의 순간을 만들어 보세요. 오래된 조명으로는 따뜻한 분위기를 내기엔 부족했죠? 쿠치모 장작 램프가 그 해답입니다. USB로 간편하게 충전할 수 있고 주광색 전구가 포함되어 언제든지 포근한 분위기를 연출합니다. 겨울철이나 크리스마스 시즌에 특히 잘 어울리며 ASMR 효과로 편안한 휴식을 선사합니다. 사용자들은 쿠치모 램프의 따뜻한 빛이 겨울밤을 더욱 아늑하게 해준다고 이야기하죠. 또 ASMR 효과 덕분에 스트레스가 풀린다고 만족해하고 있습니다. 쿠치모 장작 램프로 집안의 온기를 더해보세요. 인테리어와 식물 생장을 동시에 잡으세요. 집에서 식물 키우기 어려우셨나요? 집안의 인테리어와 어울리는 식물 조명이 필요하신가요? 마녀박스 햇빛 등 WB021이 24W 강력 LED로 실내 식물의 생장과 발육을 도와드립니다. 효율적으로 빛을 제공해 식물 건강을 지키면서 심플한 디자인은 어디든 잘 어울립니다. 이 제품을 사용한 후기를 보면 식물이 눈에 띄게 건강해지고 집 분위기도 훨씬 좋아졌다고 합니다. 마녀박스 LED 조명으로 식물과 인테리어를 모두 만족시켜보세요. 일상에서 우주를 만나는 특별한 순간을 원하시나요? 단조로운 분위기를 생동감 넘치게 바꾸고 싶은데 간편한 방법이 없어 고민이신가요? 어떤 공간에서도 독특한 인테리어를 연출하고 싶으신가요? 루아즈 미니 우주인 오로라 무드 등은 다양한 컬러로 일상의 분위기를 자유롭게 바꿔줍니다. USB 전원으로 어디서든 사용 가능하며 우주인 디자인이 새로운 매력을 더합니다. 집들이 선물로도 제격이라 특별한 날을 더욱 빛나게 해줍니다. 사용자들은 루아즈 무드 등 덕분에 간편함과 다채로운 색감이 생활에 큰 즐거움이 되었다고 말합니다. 루아즈 미니 우주인 무드 등으로 나만의 특별한 공간을 만들어 보세요.